오늘은 보기만 해도 아주 크리미하고 녹진한 클래식 까르보나라 레시피예요. 한 입 가득 입에 넣으면 와, 이렇게 황홀할 수가 없어요. 시작해볼까요? 파스타 물을 후딱 올려놓고요. 관찰래가 없어서 반제타를 썼어요. 반제타를 잘 썰어서 바싹 부어주시고, 여기서 나온 기름은 버리지 마세요. 계란 노른자에 파르미지아노 치즈 잔뜩 깔고 후추도 적당량 갈아서 잘 섞어놔주세요. 여기에다 아까 반제타에서 나온 기름을 좀 넣고 섞어주세요. 면이 다 삶아지면 건지는데 면수가 좀 필요해요. 저는 면수를 보면서 넣어야 되는데 그냥 빡빡한 게 싫어서 대충 때려 넣었더니 너무 묽더라고요. 바로 노른자랑 치즈 더 넣어서 농도 맞춰줬어요. 이렇게만 하면 끝이에요. 진짜 말도 안 되게 쉬운 황금 까르보나라 레시피. 잘 예쁘게 담아서 마구마구 퍼먹어보세요. 크림이 들어가는 각색된 까르보나라보다 느끼하지도 않고 담백한 게 너무 맛있지 않나요? 오늘도 정말 만족스러운 한 끼였습니다. 혹시 보고 싶은 요리가 있으시면 팔로우 하시고 댓글로 알려주세요.